이 내용은 검찰청에서 고소 및 고발 사건을 직접 수사하는 부서인 조사과 및 조사부, 항고 사건을 담당하는 고등검찰청, 특수수사를 하는 수사과, 공안부, 대검찰청 중앙수사부 등에서 32년 동안 검찰 수사관 생활을 한 경험이 있는 법무사가 만든 내용입니다. 고소장에는 고소인, 피고소인, 고소 취지, 범죄 사실, 고소 이유 등을 기재하여야 하며 범죄 사실을 입증할 수 있는 증거가 첨부되어야 합니다. 고소 취지는 죄명과 처벌을 요구하는 내용을 간단하게 기재하면 되고, 범죄 사실이란 구성 요건에 해당하는 범죄자의 행위라고 할 수 있으며, 고소 이유는 고소인과 피고소인과의 관계, 범행 전후 상황, 각종 증거들의 범죄 사실과의 관계에 대한 설명 등 범죄 사실을 이해할 수 있도록 보완 설명하는 내용들을 기재하면 됩니다. 업무방해죄 고소장을 작성하기 위하여는 업무방해죄의 구성 요건을 알아야 하는데, 형법에서는 업무방해죄에 대하여 허위의 사실을 유포하거나 기타, 위계 또는 위력으로서 사람의 업무를 방해한 행위로 규정하고 있으며, 대법원은 위계에 의한 업무방해죄에 있어서 위계란 행위자의 행위 목적을 달성하기 위하여 상대방에게 오인, 착각 또는 부실을 일으키게 하여 이를 이용하는 것을 말하고, 업무방해죄의 성립에는 업무방해의 결과가 실제로 발생함을 유하지 않고 업무방해의 결과를 초래할 위험이 발생하는 것이면 즉하며, 업무 수행 자체가 아니라 업무의 적정성 내지 공정성이 방해된 경우에도 업무방해죄가 성립한다 라고 판결하고, 대법원은 업무방해죄의 위력이란 사람의 자유의사를 제압, 혼란하게 할 만한 일체의 세력으로 유형적이든 무형적이든 묻지 아니하고, 현실적으로 피해자의 자유의사가 제압되어야만 하는 것도 아니지만 범인의 위세, 사람 수, 주위의 상황 등에 비추어 피해자의 자유의사를 제압하기 족한 정도가 되어야 하는 것으로서, 그러한 이력에 해당하는지는 범행의 일시, 장소, 범행의 동기, 목적, 인원수, 세력의 태양, 업무의 종류, 피해자의 지위 등 재반 사정을 고려하여 객관적으로 판단해야 하고 피해자 등의 의사에 의해 결정되는 것은 아니다 라고 판결하고, 형법상 업무방해죄에서 말하는 위력은 반드시 유형력의 행사에 국한되지 아니하므로 폭력, 협박은 물론 사회적, 경제적, 정치적 지위와 관세에 의한 압박 등도 이에 포함되지만, 적어도 그러한 이력으로 인하여 피해자의 자유의사를 제압하기에 충분하다고 평가될 정도의 세력에는 이르러야 한다. 한편 어떤 행위의 결과 상대방의 업무에 지장이 초래되었더라도 행위자가 상대방의 의사결정에 관여할 수 있는 권한을 가지고 있거나 업무상의 지시를 할 수 있는 지위에 있는 경우에는 그 행위의 내용이나 수단이 사회통념상 허용될 수 없는 등 특별한 사정이 없는 한 이력을 행사한 것이라고 할 수 없다. 또한 업무방해죄의 성립에는 업무방해의 결과가 실제로 발생할 것을 유하지 아니하지만 업무방해의 결과를 초래할 위험은 발생하여야 하고 라고 판결하였습니다. 그러므로 업무방해죄의 고소장을 작성함에 있어서는 우선 방해를 당한 업무가 어떤 업무인지 특정하여야 할 것이며, 업무방해의 원인이 위력에 의한 것인지 위계에 의한 것인지, 위력이라면 위력의 행위에 대하여, 위계라면 위계의 행위에 대하여 육하원칙에 의하여 기재하고, 범죄 사실에 대한 부연 설명으로 고소 이유를 기재하고 범죄 사실을 입증할 수 있는 증거 등이 첨부되어야 할 것입니다. 이 내용이 유익하다고 생각되시면 다른 사람도 볼 수 있게 구독, 좋아요 클릭해 주시면 감사하겠습니다.